밤마다 콧고리로 고민되시죠? 오늘은 콧고리를 없애는 5가지 방법을 소개해드릴게요. 첫 번째, 옆으로 자는 자세. 등을 대고 자면 혀와 목구멍이 막혀 콧고리가 심해질 수 있어요. 옆으로 자는 습관을 들여보세요. 두 번째, 체중 관리. 과체중은 목 근육에 압박을 가해 콧고리를 유발할 수 있어요. 꾸준한 운동과 건강한 식습관으로 체중을 관리하세요. 세 번째, 충분한 수분 섭취. 목과 코 점막이 건조하면 콧고리가 더 심해질 수 있어요. 물을 자주 마셔서 건조함을 방지하세요. 네 번째, 알코올과 진정제 피하기. 술이나 진정제는 목 근육을 이완시켜 콧고리를 악화시킬 수 있어요. 취침 전에는 피하는 게 좋아요. 마지막으로, 입을 다물고 자는 연습. 입을 벌리고 자면 콧고리가 심해질 수 있어요. 자는 동안 입을 다물고 코로 호흡하는 습관을 길러보세요. 콧고리를 없애려면 작은 습관들이 중요해요. 오늘부터 시도해보세요. 편안한 밤을 위해.